तो फ्रेंड्स आको एबार देखा हल आमार आज आम एक कौन पहाड़ एक घूर देखाई दूर आम एक पहाड़ आम मंदिर आसे तो ताते जो आम जा खोजो तेन चार घंटा मान लगे बोली कले एक्चुअली जी भैरव मंदिर आसे मैं एटेम्प करूँ एबार जा ताते गई गूगल मेप काम करा ना तो सीकार मैं मैं जाबरा ना तो आज चाँ जा आम ये गई आसो मंदिर ऊपर और आप डेम ये काम नक बानपानी समय तैयार पानी जाते ना गाँव भिलेज आसेकार दिए पहाड़ एक बार ऊर पासी चाक पहाड़ ये आसे एक बार ऊर तो इतना चाक डांगर एक शिल आसे तार ऊपर हम पे मंदिर तो नाइबा बेलेग फाले हम पे आम नजान इतना कौन फाले आसे तो आम गई आसो इतना घर दुआर एक ना इतना डायरेक्ट पहाड़ आसे तो आम गई आसो चक पहाड़ आरम्भि गल और यह क्या गस घेरी राखी से निश्चय इतना पूजा कर आज भल लगे बहुत दिन पीछे तैने पहाड़ उठ गई आस और इतना फ्रेंड्स समय से 12:20 इतना आम जास्ट आरम्भ करूँ दु चार मिनिटे हल कि आहते रास्त बरखुण दी कारण गल भिजि गल कि एक ना मैं एक बस्तु देख पाई मैं अलग पीछे देखाई आसो इतना नक मैं एक बस्तु अपना देखाई आसो तक सही पाथर तो आज पाथर तो कैनक हेलनिया ठाई आसे जीवन ठाईत मैं जीवन पहाड़ बाहर गस थके मानने सभी पहाड़ अलग निर्जन मानु ना और जीवन सर सुरा टीला आसे मैं नोटिस करते बाहर गस ना और यह चाक ये बाहर गस आसे तार मैं ये डांगर पहाड़ मैं नोटिस कर मोर तरफ मैं गई आसो और फ्रेंड्स मैं ये जी पहाड़ चाहिए अपना इतना उठी मोर फार्ष्ट ब्लगे यू आपलोल चाह और आज आम गई पहाड़ ऊपर मैं गई आसो एनेक रास्ता तो चाहिए के रास्ता भी चाक ना पहाड़िया ठाई एक बार एक विराट धरण धुनिया मजा लगे ये रास्ता भी तो पहाड़ उठार एडभेचार एक फील और इतना बरखुण आ गल एक ना आज भिजिम तथा तो पहाड़ बगाम फ्रेंड्स इतना अहार पद मैं दो रास्ता पाल एट ये गई से और एट ये गई से तो मैं इतना नजानू जो कौनफाल जा लगे तो भाई आसो कौनफाले जाऊँ जो तेने क्या क्लू पाँ कौनफाले गुद्ध रास्त जा गई आसो इतने जी निशान पासी तो मोस्ट प्रोबेबली ये हम लगे आम ये जा और इतने अहार पद दो रास्ता इतना मैं कनफ्यूज हो कौनफाले जा लगे ये अलग ट्राई करूँ जो ना तेहले बेलेग एक्सट्रा कर बहुत कटे रास्ता आसे कि शुद्ध रास्ता ये जा लगे कि भल कथ हल कि आम किसान मानुक लग पाई आसो और रास्ता देखाई दी आसे तो आम गई आसो और भाईटे कले सर ये घर है और कले आधा घंटा मान जा लगे ये तो गई आसो चाँ के अवस्था और एने ठाई गूगल मेप काम नक ठाई अपना हाथ दो चॉइस थके
হয় আপোনালোকে নিজে রাস্তাটো চিনি পাব লাগিব আৰু নহলে আপোনালোকৰ লগত জীৱন থাকিব তেওঁক রাস্তাটো চিনি পাব লাগিব নহলে রাস্তাৰ চিনি দিয়াৰ কাৰণে মানুহ থাকিব লাগিব তো মই রাস্তা চিনি নাপালেও লোকেল কিছুমান খুদি ললো যে এইফালদি সিধা গৈ থাকিলে হল তো সিধাই গৈ আছো পাহাড় এখনের বিশালতা কিমান ডাঙর এখন পাহাড় হয় আপনাদের কেউ ঘরত বহি সেটার আন্দাজা লাগাব নারিব কারণ আপনাদের রাস্তায় গেলে কেতিয়াবা দেখব যে রাস্তার সাইডত পাহাড় আছে দেখব দেখাত লাগিব পারে যে একেবারে সরু কিন্তু হয় নিবার ক্লাইম্বিং দ্যাট পাহাড় সেই পাহাড়খানে মানে হিলখানে বহুত ডাঙর বলে অনুভব হব আর একচুয়ালি দে আর ভেরি হিউজ আজি এতিয়ালৈকে তেনেকুৱা বিশেষ একো দেখিব পোৱা নাই নতুন তো কোনে জানে ক'ত কেতিয়া কি দেখিবলৈ পাওঁ আৰু এইটো কি একো দেখিব পোৱা নাই কওঁতে কওঁতে আচক কিবা চুচৰাই লৈ গৈছে যেন লাগি আছে কি হ'ব পাৰে আৰু ইয়াতে চুচৰাই লৈ যোৱাটো কি হ'ব পাৰে হয়তো মোৰ বোধেৰে গছ কাটি তেনেকৈ চুচৰাই লৈ যাব পাৰে বেলেগ একো হওয়ার তেন প্রবেবিলিটি ইয়াতে নাই আমি আজি ইয়াতে খোৱা বস্তু আনা নাই বাহিরতে খাই খাই আইছো কারণ ইমান ওপৰত খোৱা বস্তু লৈ আহিলে বহুত কষ্ট হয় পানি বটল লৈ আহিছো আৰু মই মাস্ক পিন্ধি আছো এতিয়া তো আমি আগবাঢ়ি আছো আৰু নাজানো কিমান দূর এজনে কৈছে 4 ঘণ্টাৰ কথা আকৌ কোনোবা এজনে ক'লে আধা ঘণ্টাৰ কথা এইটো কোনটো বা গরু হব পারে গরু ম আর মোর আন্দাজা ঠিক আছে লে আচক ইয়াতে একটা ম আছে আর মই আগবাড়ি আছো অবস্থা এতিয়া মোর বেয়াই হয়ে গেল আমি এতিয়া অলপ জিরাই আছো আর এইফালে চাক কেনেকুয়া পরিবেশ কিমান ধুনিয়া দৃশ্য আর ভাবিলো অলপ জিরাই আমি গই আছো তো এতিয়া এইফালে যাব লাগিব বেশি দূর নাই হয়তো কারণ বহুত দূর আহিলো তো যি কি নহোক আগবাড়ি আছো বেশি দূর নাই এবার একেবারে যাম ভালে উপরত আহিলো আর বহু দূর ক্লাইম্বিং করিলো আপনাদের চালে ভিডিওটা কিমান ডাঙর হলে তো গই আছো আর কোনো লাগি আছে বেশি দূর নাই তো চাও কিমান দূর আছে আর ফ্রেন্ডস এইফালে চাও মই একো নকও জাস্ট আপনাদের চাও ব্রহ্মপুত্র আর ইয়াতে মানুষবিলাকে চাক কেনেকুয়া আছে এটা নাও পানির মাজত এনেকুয়া কেনেকৈ আছে তেওঁলোকেই জানে আর ময়ো বহুত ভাগরি গৈছো আর ইয়ার লগতে যে এইখন আছে ইয়া চাওক নরনারায়ণ সেতু মেঘর কারণে ইমান চিনিব পৰা নাই কিন্তু ইয়াতে নরনারায়ণ সেতু ব্রহ্মপুত্র হয় সেইখন আর মই এই পাহাড়খনতে উঠিছিলো তেনেহলে চাওক কেনেকুয়া ঠাই এটিও ব্রহ্মপুত্র সেইফালে বই গৈছে বা এতিয়াহে ভাবি আছো কিয় 4 ঘণ্টা বুলি কৈছে এতিয়া তেওঁলোকে উঠা নামাত দুটা মিলি 4 ঘণ্টা কৈছে নে অকল উঠাতেই 4 ঘণ্টা কৈছে নাজানো সেই পাথরখন যে মই গৈছিলোঁ আমি সেইফালে দিয়ে আহিছিলোঁ তো আহি আহি আমি এনেকৈ এনেকুৱা ঠাই পালোঁ আৰু চাওঁ কিমান দূৰ যাব লাগে তো সেইফালে এখন পাহাৰ পাৰ হৈ আহি এইখন পাহাৰত আহিলোঁ আকৌ এইখন পাহাৰৰে টপত আহিলোঁ কিন্তু এতিয়ালৈকে পোৱা নাই এতিয়া চাগে আগৰ এখন পাহাৰ আছে তাতে উঠিব লাগিব আৰু তাতে মেঘ আহি আছে পাহাৰখনত মানে মেঘ ব্লক কৰি দিছে মানে পাহাৰখিনি চিধা ওখ হোৱাৰ কাৰণে আৰু এইফালে তাত কিমান মেঘ আহি আছে পাহাৰখিনি চিধা ওখ হোৱাৰ কাৰণে মেঘৰ ৰাস্তা ব্লক হৈ গৈছে আৰু তেওঁলোকে ইয়াতে আহি
ৰখি আছে। মন্দিৰটোত মই যাবলৈ আৰু এদিন এটেম্প কৰিছিলোঁ, কিন্তু সেইদিনাও মই যাব পৰা নাছিলোঁ। দ্য ৰিজন ৱাজ ডেট ৰাস্তা মই পাহৰি গৈছিলোঁ, কিন্তু আজি এতিয়ালৈকে পোৱা নাই। তো আজিও ৰাস্তাটো ভুল হৈ গ'ল নেকি, নে মন্দিৰটো তেনেকুৱা কোন ঠাইত আছে বিচাৰি নাপাওঁ কিয়? তো যদিও এইখন ভিডিঅ' মই মেপ দেখুৱাবৰ কাৰণে বনোৱা নাই, মই বেলেগ এখন পাহাৰতো গৈছিলোঁ, সেইখনত মই মেঘ দেখুৱাবৰ কাৰণেই গৈছিলোঁ। তো এইখনত মেঘ দেখুৱাবলৈ কাৰণে অহা নাই, কিন্তু ইয়াতো মেঘ আহি গ'ল। তো আপোনালোকে চাওক কেনেকুৱা দৃশ্য, আৰু যদি ভাবে যে ডাইৰেক্ট মেঘত কেনেকুৱা, তেনেহ'লে মই এটা ভিডিঅ' বনাইছোঁ, আপোনালোকে পাই যাব, ইয়াতে চাব মেঘ। আমি আহিছোঁ আৰু এতিয়া আমি একেবাৰে অন্তিম পৰ্যায়ত হয়তো আহি পাইছোঁ। বেছি পলমন কৰিব নোৱাৰোঁ, কাৰণ আকৌ আমাক নামিব লাগিব। আপোনালোকে চালে কিমান দূৰ আহিলোঁ, তো ছেইম ৰাস্তা আমাক নামিব লাগিব। আৰু ফ্ৰেণ্ডছ, আমি পাই গৈছোঁ বহুত দূৰ। অহাৰ পিছত একেবাৰে বহুত সময় ক্লাইম্বিং কৰিলোঁ, তো আহি যাওক, পাই গ'লোঁ একেবাৰে ইয়াতে। আৰু ইয়াৰ পৰা এইখন হ'ল ব্ৰহ্মপুত্ৰ নদী, আৰু এইখন পাহাৰৰ আটাইতকৈ পিক ওপৰত, আৰু ইয়াত তলত পাহাৰ আছে। তো এইবিলাক পাহাৰৰ হাইট আছে কিবা এটা, আৰু এইখন পাহাৰ ইমান ওপৰত, তেনেহ'লে চিন্তা কৰক এইখন কিমান ওপৰৰ পাহাৰ, ব্ৰহ্মপুত্ৰ নদী সেইখন। আৰু এইখনেই হ'ল ভৈৰৱ মন্দিৰ। আৰু আপোনালোকে মন্দিৰ চালে, পাহাৰত উঠা ঠাইখন চালে কেনেকৈ উঠিলোঁ। তো এতিয়া যিহেতু সময়ৰ নাটনি হ'বলৈ গৈ আছে, তো আমি এতিয়া নামি আছোঁ, সেইফালেদি আহিছিলোঁ, আমি সেইফালেদি নামি যাম। আকৌ এবাৰ দেখা হ'ব আমাৰ। টিল দেন কিপ ছাপৰ্টিং আছে, চি ইউ চুন, বাই বাই।